މިމަހުގެ ހަތްވަނަ ދުވަހު ބޭއްވި ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރުގަ ވޯޓުން މިހާތަނަށް ފެންނަން އޮތް ނަތީޖާ ބަދަލުވެދާނެތީ، އެމްޑީޕީން ބޭއްވޭތޯ މަސައްކަތްކުރަމުންދާ ދެ ދުވަސް ވެފައިވާ ރައްޔިތުންގެ މަޖިލީހުގެ ޚާއްޞަ ޖަލްސާ މިއަދުވެސް ކުރިއަށް ގެންދެވޭތޯ ބެލި. ހެނދުނުގެ ދަންފަޅީގަ އެމްޑީޕީގެ ގަރާރު އިއްވީ ތޮއްޑޫ ދާއިރާގެ މެމްބަރު އަލީ ވަހީދު. ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރު ބާތިލް ކުރުމަށް ޖުމްހޫރީ ޕާޓީން ސުޕްރީމް ކޯޓަށް ދައުވާ ހުށަހަޅާފަ ވަނިކޮށް، ވޯޓުން ރައްޔިތުން ނިންމާފަވާ ނިންމުމަށް އެއްވެސް ފަރާތަކުން ބަދަލު ނުގެނެވޭނެ ކަމަށް ބުނެ ހުށަހެޅި މި ޤަރާރުގަ ބުނެފަވަނީ، ރިޔާސީ އިންތިޚާބުގެ ފުރަތަމަ ބުރަކީ މިނިވަން އިންސާފުވެރި އިންތިޚާބެއްކަމަށް ބައިނަލްއަޤްވާމީ ފަރާތްތަކުން ބުނެފަވަނިކޮށް، އެ އިންތިޚާބާމެދު ސުވާލު އުފެއްދޭނެ ޖާގައެއް ނެތްކަމަށާ، ދެވަނަ ބުރުގެ ވޯޓުލުން މިމަހުގެ 28 ވަނަ ދުވަހު ބޭއްވުމަށް ދައުލަތުގެ ހުރިހާ ފަރާތްތަކުން އެއްބާރުލުން ދޭން ޖެހޭނެ ކަމަށް. 28 ސެޕްޓެމްބަރު 2013 ވަނަ ދުވަހު ބޭއްވުމަށް ހަމަޖެހިފައިވާ ރިޔާސީ އިންތިޚާބުގެ ދެވަނަ ބުރު ކުރިއަށް ގެންދިޔުމަށް އެއްވެސް ހުރަހެއް އެއްވެސް ފަރާތަކުން ކުރިމަތި ނުކުރުމަށާއި، ރިޔާސީ އިންތިޚާބުގެ ދެވަނަ ބުރު ބޭއްވުމަށް ހަމަޖެހިފައިވާ ތާރީހު އެއްވެސް ސަބަބަކާ ހުރެ ލަސް ނުކުރުމަށާއި، ރިޔާސީ އިންތިޚާބުގެ ދެވަނަ ބުރު ބާރަށް ކުރިއަށް ގެންގޮސް، ބާރަށް ކުރިއަށް ގެންގޮސް، ބާރަށް ކުރިއަށް ގެންގޮސް، ކަންކަން ރިޔާސީ އިންތިޚާބުގެ ދެވަނަ ބުރު ބާރަށް ކުރިއަށް ގެންގޮސް، 28 ސެޕްޓެމްބަރު 2013 ވަނަ ދުވަހު ނިންމަން ޖެހޭނެ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރަމޭ. މި ހުށަހެޅުން ހުށަހަޅާ. މިއަދުގެ ޖަލްސާ ފެށުމާއެކު ޖުމްހޫރީ ޕާޓީއާ ޕީޕީއެމް އަދި އެ ދެ ޕާޓީއާ ގުޅިފައިވާ މެމްބަރުން ވަނީ އިހުތިޖާޖުކޮށް އަޑުގަދަ ކުރަން ފަށާފަ. ރިޔާސަތުގަ އިންނެވި މަޖިލީހުގެ ރައީސް ޢަބްދުﷲ ޝާހިދުގެ ކުރިފުޅުމަތީގަ އިދާރީ މޭޒު ކައިރީގަ ތިބެ އެމްޑީޕީއާ ދެކޮޅު މެމްބަރުން އަޑުގަދަކޮށް، ޤަވާއިދާ ޚިލާފަށް މަޖިލިސް ކުރިއަށް ނުގެންދިއުމަށް ގޮވާލަމުން ދިޔަ. މިއަދު ބާއްވަން އުޅުނު ޖަލްސާ ކުރިއަށް ނުގެންދެވިގެން މެދުކަނޑާލިކަން ޖަލްސާ ފެށިތާ 15 ވަރަކަށް މިނެޓުގެ ތެރޭގަ ރިޔާސަތުން ވަނީ އިޢުލާން ކުރައްވާފަ. ކަންކަން ކުރިއަށް ގެންދާކަށް މަޖިލީހުގެ ޖަލްސާ މި ހިސާބުން މެދުކަނޑާލި. އިއްޔެއާ ރޭވެސް ވަނީ މި ޖަލްސާ ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތްކޮށްފަ. އެގޮތުން ރޭ ކުރިއަށް ގެންދިޔަ ޖަލްސާއަކީ އިއްޔެގެ ޖަލްސާގެ ބައެއްކަމަށް ރޭ މަޖިލީހުގެ ރައީސް ވަނީ ވިދާޅުވެފަ. ރޭގެ ޖަލްސާ ފެށުމާއެކު އެމްޑީޕީއާ އިދިކޮޅު މެމްބަރުން ވަނީ އެމީހުންގެ އިހުތިޖާޖު ފަށާފަ. މެމްބަރުން ބުނަމުން ދިޔައީ އިއްޔެގެ ޖަލްސާ ނިންމާލިކަމަށް މަޖިލީހުގެ އިދާރާއިން އަންގާފަ ވަނިކޮށް، އެ ޖަލްސާގެ ބައެއްގެ ގޮތުގަ ރޭގެ ޖަލްސާ ބޭއްވުމަކީ ގާނޫނީ ހަމަތަކުގެ މަތިން ކުރެވޭނެ ކަމެއް ނޫން ކަމަށް. އެ ޖަލްސާ ބޭއްވިޔަ ނުދިނުމަށްޓަކާ ބަޔަކު މަސައްކަތް ކުރީމަ، އެކަމާ ބެހޭގޮތުން އެބަ ގޮތްތަކެއް ހަދަން އެބަ ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު މަ ބުނަމަ ތިކަން ނުކުރައްޗޭ. މަ ބުނަމަ ތީގަ ނުދާ. ގާދިމަ ނާންޑަޗި ބުނަ ފޯނު. މަ ބުނަ ފޯނާ ތީބެ ނާ.